บ่ายังเวลมกจูคเนปตอเทียบเพลมัดบ่าบ่าแวะปตอนี้จมเรียบจูนเอาปอดเมียนจมไหลพลายอารมณ์ติดเนื้อคางตึกใดแขกกบปนบาดการปีมาซาไม่นี่กรมการเงินบ่ห้องมีบ่ยื่นบานถือยกปอดเมียนเนื้อน้องปิธีมงคลกามวยกู้ได้โกนกบหล่อนโกนกบม้มคือปีกาแต่งปีเนี่ยมาปีกาเพียบตั้งปีกำเนิดมอปันแต่ในทั้งไงมาซาไม่นี่คือกู้สวามัยแต่งปีเนี่ยนั้นคือบานเรียบอาเปียปีเปียในធ្វើពិធីអាពាហ៍ពិពាហ៍នេះស្ថិតនៅក្នុងភូមិអូឈឿននាងឃុំឫស្សីស្រុកឃុំឫស្សីស្រុកស្រុកកំពង់ត្រាចខេត្តកំពតបាទបាទនេះទូតនាយជនឃើញខាងកូនកមុំឃើញបើកភ្នែកអញ្ចឹងគឺអត់មើលឃើញទេបាទបានន័យថាគូស្វាមីទាំងពីរនេះគឺពិការទាំងពីរអ្នកតែម្ដងហើយមានមុខរបរជាអ្នកម៉ាសានៅឯខាងខេត្តកំពង់សក់ខេត្តព្រះសីហនុឯណោះបាទខេត្តព្រះសីហនុប៉ុន្តែដោយសារតែពីរអ្នកនេះបានធ្វើការជាអ្នកម៉ាសាជាមួយគ្នាយូរមកហើយក៏កើតក្តីប្រតិព័ទ្ធស្រឡាញ់គ្នាទៅបីអត់មើលឃើញគ្នាក៏ដោយស្រឡាញ់ដោយពាក្យសម្ដីនិយាយផ្អែមល្ហែមគ្នាទៅវិញទៅមកក៏កើតការស្រឡាញ់បាទឥឡូវនេះនៅពេលដែលចាប់ដើមស្រឡាញ់ហើយខាងកូនកំឡោះនោះក៏សម្រាប់ប្រាប់ឪពុកម្ដាយប្រាប់ឪពុកម្ដាយនៅឯស្រុកកំណើតគឺស្រុកកំណើតរបស់កូនកំឡោះហ្នឹងគឺនៅភូមិឈ្នៀងហ្នឹងឯងភូមិអូឈ្នៀងឃុំរស័យស្រុកហ្នឹងឯងនៅខាងស្រុកកំពង់ត្រាចបាទក៏បានតដឹងទៅប៉ុន្តែខាងស្រីគ្នាអត់មានយកថ្លៃទឹកដោះថ្លៃអីទេបាទដោយសារតែនាងអត់អញ្ចឹងគូផ្គងគ្នាឲ្យតែបានទៅហើយសុខកំណើតរបស់ខាងកូនកមុំឯនេះវិញគឺនៅខាងកោះដាច់ឯនេះទេបាទប៉ុន្តែដោយសារតែនាងមានពិការភាពពីកំណើតអញ្ចឹងមកនាងក៏ចាប់យកអាជីពជាអ្នកម៉ាសាម៉ាសាមុនដំបូងនៅក្នុងទីក្រុងភ្នំពេញទេប៉ុន្តែក្រោយមកគិតថាខាងទឹកម្ចាស់ផ្ទះសំណាក់ថៅកែខាងម៉ាសានោះក៏គាត់មានបើកនៅខាងក្រុងបាសែននោះថាតំបន់ហ្នឹងសពូក្រុមអ្នកទេសចរបាទអញ្ចឹងក៏យកពីរអ្នកហ្នឹងទៅធ្វើជាអ្នកម៉ាសានៅខាងក្រុងបាសែននោះទៅបាទប៉ុន្តែឥឡូវនេះទាំងពីរអ្នកហ្នឹងគឺបានរៀបអាពាហ៍ពិពាហ៍ជាមួយគ្នាទៅហើយបាទហើយអ្នកដែលទៅហូបការម្សិលមិញនេះគឺបានប្រាប់ហងមាសថាទាំងពីរអ្នកនេះតាមពិតទៅវាជាធម្មជាតិដែលបានបង្កើតឲ្យមនុស្សយើងកើតមកហើយប៉ុន្តែគឺជួបនៅការលំបាកដូចជាពិការភាពនេះជាដើមដែលធ្វើឲ្យគេទាំងពីរអ្នកមិនអាចមើលអ្វីឃើញនៅលើភពផែនដីនេះបាទអញ្ចឹងបើទោះបីគេទាំងពីរពិការភាពទាំងពីរក៏ដោយប៉ុន្តែគេនៅតែមានបេះដូងស្នេហានៅតែមានគូបាទអញ្ចឹងអ្នកចិត្តខាងក៏បានរៀបផ្សំជាប្របីនេះមង្គលការទាំងពីរនេះឲ្យទាំងពីរអ្នកនេះទៅបាទប៉ុន្តែអ្នកខ្លះដែលគេទៅចូលរួមនៅក្នុងពិធីនេះគេតែងតែលើកឡើងអនិតអសូរថាតើនៅពេលដែលរៀបអាពាហ៍ពិពាហ៍ហើយទាំងពីរអ្នកនេះអ្នកណាជាអ្នកបម្រើអ្នកណាជាអ្នកមើលការខុសត្រូវដូចជាដាំបាយដាំទឹកបាទហើយណាមួយទៀតចុះបើសិនជាគាត់តិចទៀតទៅគាត់មានកូនទៅទៀតនោះថាតើអ្នកណាតអ្នកមើលមានតែម្ដាយឪពុកនឹងឯងបាទហើយរបររកស៊ីប្រចាំគ្រួសាររបស់គាត់គ្មានអីក្រៅពីរបរម៉ាសានេះឯងបាទដើម្បីចិញ្ចឹមជីវិតរបស់គាត់គាត់គ្មានឱកាសដើម្បីរកមុខរបរអីក្រៅពីនេះទេបាទអញ្ចឹងប្រាក់កម្រៃដែលខ្លួនបានមកនេះគឺដើម្បីតែគិតថាខ្លួននឹងមានកូនជាគូអនាជាការតតកូលសម្រាប់នៅក្នុងគ្រួសាររបស់ខ្លួនបាទហើយនៅក្នុងទីក្រុងភ្នំពេញក៏ធ្លាប់មានអ្នកពិការទាំងពីរបានរៀបការជាមួយគ្នាដែរហើយរហូតដល់មកទល់ពេលនេះមានកូនរហូតដល់2ឯនោះខ្ញុំធ្លាប់បានជួបដែរអញ្ចឹងឥឡូវបានកូននឹងហើយដែលជាអ្នកមើលថែរក្សាបាទហើយកូននឹងអាយុប្រហែលជាដូចជា10ឆ្នាំជាងដែរបាទខ្ញុំធ្លាប់បានជួបបាទឥឡូវនេះយើងបានជួបមួយគូទៀតហើយដែលរៀបការនៅឯខាងខេត្តកំពតបាទនេះសូមជម្រាបជូនប៉ុណ្ណឹងហើយប្តីមិញនេះបាទខាងកូនកំឡោះនឹងគឺឈ្មោះថាចែងចាយ
อายุมาเพยมูชนำไอโกนกับมอมนุชมูเลงสุพีบอายุสามสมูชนำบ่าปปุลอายุบองบ่าโกนกับลออายุโอนบ่าเนื้อเมย์ยิ่มตะปีเนี่ยจัดตุ่มกัดเนื้อนะกัดมือเคยสาวจะยิ่มสบายปนแต่นึกเคยนึกน้องอารมณ์ท่าอ๋อกูแต่งปีหายตาเนื้อเปลือกขมุกเนื้อตาขี้เนื้อหนุ่มบ่าอย่างไม่เต้าเนื้อเปลือกได้เต้าทั่วกิจการไอเพลงเสียงบ่าจังสมอยกูสวามีแต่งปีบ่าไทยตาสาขี้เนื้อดอลจัดปรึกจับเพลงหายสมอยเมียนสุพรรณมงคลล้อสำหรับอนาคตเวงไงบาดเอลนี่เฮยังส่งประชอบเรื่องราวปนังหายยังก็เลยทำมือเรื่องมวยเตี้ยนักขังแคสตึงไตรบาดตัวแทนในชนประกอบเจริญบานดังคลาหายเรื่องราวนักไอแคสตึงไตรเตะโต้งหนึ่งเรื่องการจอดประกันเมไปอ้มจับกระบี้หายคังมาจากกระบี้จอดประกันท้าเมไปอ้มฟื้นติรณกรรมบาดเรื่องราวนี้การล้างผลมันทั้งไงเต่าหายผลไตขยมอดบานสายเตะโดยซาแต่ขยมเตรียมเตี้ยจองบานปรมีนแต่งสองคางบาดนี้เจียกระบี้ได้ละเต่าบานกองรีบวดหัดแขกกับปุ่งช้ำจับท่ากระบี้นี้ได้ละติ้งเหมือนมีนกาลิขสนามตรมเต้าไปปัวเพื่อกี้คางมาจากกระบี้นั้นคือกอดเนี่ยดอกซีติ้งกระบี้บาปนตายกลอยมอกก็ชอบเปียปอนท้ากับใบนี้ติ้งมันเมียนลิขสนามตำเต่าปนตายเรื่องแต่งอ้อนี่เมียนกาตำเละตะวิ่งตะมองคางกองรีบุตรฮัทท้าเพื่อกี้คางเนติ้งกับใบนี้คือเมียนไอกระซากรุกรอนปนตายคางเพื่อกี้คางกับใบท้าก่อนเมียนไอกระซากรุกรอนบัดบารมีเนี่ยได้ชมได้อ่างถักคลุนจิตจุนรองกรุคือชมูชายบุญบ่าเพชรพระอายุ59ชนำนภูมิภูมิทลาบรวัตรบ่าคุ้มทลาบรวัตรแคทสตึงไตรบ่าการไปยุบทั้งไงตีดับรมเปิลแมกรากลองเตอร์ผู้เก็บบ้านตัดตู้ห้าวัญญาท้อเอาช่วยโรคยุติท้อจุนดอนจุนรองกรุดแดนกองที่บุตรหัดแคทสตึงไตรจับคลุ้นจำนวนปรามเนี่ยบ่าหายปุกิบานเช่าตะลือกองรีบุตรฮัทท้าทื่อติรณกรรมตะลือปุกิบ่าปันใต้ขังกองรีบุตรฮัทในวิบานบังไฮนู่วิโตกามราสวัตเพียบได้เนื้อกันไล่กองรีบุตรฮัทนั่งแต่บดองบ่าคล้วนเหมือนบานทื่อติรณกรรมโดยการจอดประกันระบบขังเพียกี้มาจากระเบิดรูปเพียบขังดาวนี้คือจะรูปเพียบระบบขังกองรีบุตรฮัทได้บานบังไฮนู่ขนมกามราสวัตเพียบได้ดับใบบัญชีท้ามาจากระบิดเจ้าท้ากองรีบุตรฮัทเจนเนทเฟอร์ติโรนกรรมจังคางกองรีบุตรฮัทลูกเมย์บัญชีการกองรีบุตรฮัทเอียงวันดีได้บานบัญชีท้าตาอ้อยเตอร์เฟอร์ติโรนกรรมอย่างไหมในปีได้มนุษย์จะช้านมันเอากระไรนองแล้วลูกเมย์บัญชีการนั้นก็บานบัญชีท้าในปีนู้นก็เจ้าหมดเลยคางคล้วนไปให้เจกิกท้าแต่กลายกองที่บริหารนู้นเหมือนเมียนกรรมราสวัสดิภิบบ่าบางทีเจ้าท้าทัวร์ตุรนกรรมยังให้บางทีจ้องอ้อยไปเจ้าท้าตากรรมราสวัสดิภิบนี้เมียนทัวร์ตุรนกรรมได้หรือเปล่าบัดให้เบอร์ตามการอ้างระบบลูกใส่บุญสุภิบบ่าอายุสามสมุชน้ำได้กอดอ้างท้ากวาดบานกองเรียบร้อยทั่วตุรนกรรมได้นู่กวาดบานเยธานี่ชื่อเรื่องได้ระบบไปอ้ําได้บานบังกอบเพียบชื่อจับดอกครูซาระบบกวาดไปปลุกไปนู่กวาดท่าลูกปุกระบบครูนั่งตะบานทั่วตุรนกรรมระโหดดอลรองระบบทุนบ่าปนแต่ขังเพียกี้ขังกองเรียบร้อยในเว้นท่าดอยซาแต่เพียกี้ขังมาจากระบายกวาดเจียมนุจักจะรีให้กวาดเมียนจมือประจำกายพองบ่าเหมือนแมนกาตุรนตรีโดยมีนจมือนี้โดยสายการทั่วตุรนกรรมตีบ่านี่การเลือกหัดผ่อนเฉียงบ่าดำไปยังเลือกยกอ้อยบัญชีตัวแทนในชุดในชีพต้องออกคะแนนถ้าตาเตะโต้หนังกาเจ้าประกันแต่เพื่อกี้มาค้างตัวเลือกเพื่อกี้มาค้างที่ไทยกาเบาสายนู้อย่างไม่นู้ปนแต่เอาไว้ได้ยื่นช่องบัญชียื่นช่องอ้อยบ้านยุติท้อแต่งออกคะแนนถ้าตาการทัวร์ติรุณกรรมปิดประกอบหรือก็อย่างนั้นหายบริการนอกเจ้าประกันถ้าติรุณกรรมตาเพื่อกี้ครั้งกองรีบรัฐกอดเบาะใส่อย่างนั้น
บาดปันไตอย่างนั้นก็ดอยยื่นเต้าปีนัดมือถ้าตาสักการ์มาพิบนู่นไอ้แคดสตึงไตนั่งบาดก็ลองมองเต้าขังกองที่บูธัดกอดบานเฟื่อไว้คลาบาดยังเต้ามือปีติดพิบเฉยใสปีปลัวปีคลาเต้าก็ยื่นเต้าดังท่าเนี่ยคลาคิดอันปีเรื่องไปยาวเรียงเรียงคล้วนบาดเนี่ยคลาติดกอดดำใบไปยาวเอาไว้มุ้ยต่ำเละกับห้องทะเลมันเนี่ยติดดำใบเจ็บไปยาวบอกคล้วนบาดจังไห้ขนมเนียมมันไตรกองรีบดฮัตได้เหมือนตัวเดตี้สำหรับกาปีไปเชียบปวดร้อนบาสันในซอกชูนไปเชียบปวดร้อนคือมันอาจจะหดดอกกาทื่อติรนกันในปีได้จับบัดมือไอ้การล้างหายเชียนดอกกาพลังพนอลได้จอดประกันเรียงเรียงล้วนท้าขังกองรีบดฮัตเติร์ทื่อติรนกันในกระไรบอกล้วนเต็มบาจังยังเชื่อเจตหาเรื่องแต่งอ่อนนี่วิปกรณ์เจนึงรอกแนวเคยแนวพิบยุติธรรมนามุ้ยสำหรับเพื่อกี้แต่งสองคางบาดเฮียกระบายเดตระบานจับบานกาปีทั้งไงที่ดับลมเปลือกไอ้แล้วนึงก็ตระบานดอกไซรุ่ยหายแต่ปัจจัยดับใบจังดังผลพวงเรื่องนี้วิเรื่องแนวดูเจวิ่งกันลองพอดต่อให้ตั้งปีทั้งไงที่ดับลมเปลือกจังดับใบไอดังเฉพาะถาตากองเรือบุตรฮัตลูกบานทื่ออะไรอย่างโดยมันเล็กละแต่เลือกครั้งเพื่อกี้มาจากกระบี่บ่าเหล่านี้ยังบานจูบสมเพียชิมวยหนึ่งลูกเอียงวันดีแต่ลูกกาปีมาสมัยนี้ลูกบานบอกไปชุ่มเนื้อที่กองพนมเปญเนื้อครั้งกองเรือบุตรฮัตเลือกเตะไปเตะบ่าเชิงกรมเนี่ยสาปอดเหมือนกบเชี่ยยิ้มดำไปชุ่มก็ทุกข์กับบุญพลื้อไปพรัวก็เราบานกิจจอดประกันท้าทื่อติรนกรรมแต่เลือกมาจากกระบี่บาลหุ่นเหมือนกับซับไซปอร์เมนจิชันบางจังเต้ขังช่องนี้ดังใบเชี่ยยิ้มอ่อยบานเพซาขังขังกองที่บูรัตก็เต้าตะกอดเบาไซโดยไม่เตะตรงอันปีปัญหาการจอดประกันหนึ่งบางจังยึดชูบชมวยนันลูกเอียงวันดีได้เชี่ยเมฆเป็นเชี่ยการกองที่บูรัตขัดสังไตรถ้าเต้าลูกเมียนประสาทโดยไม่สมเชยมาช่องมาบานเทือดช่องเชี่ยสมัยอ่องกับพีพายช่องเชี่ยมันเร่งกบายอยู่ทั่วจังช่องไปเชี่ยบางมันคือจะดามเหตุเรื่องที่มุ่ยให้เมียนเนี่ยมาจมนุ่นเนี่ยในวิกฤตขนองนู่บานเจ้าชมทาวัยทือบาทือตุนกรรมรวมเตียงใส่ใส่ปีเนี่ยนู่คือเสียดเขาอาเมียนอาแต่นัวไปเขาลีโอเลยให้ตาโน่วัยสลบตะครองปฏิเขยมใบเมาให้เขยมมันบานฟื้นเต้คือเขยมตัวปอมเมียนนี่เขยมก็กระดกดูเลยถากเขยมจะอาวุธหัดมาเนี่ยให้เขยมชีสมัยอังกฤษที่ยังเวียคอยชั่วอาบทหัดเป็นนู่บอกมาดองไงนี่เวียใจโดยการได้ปีขี้ตีมุ้ยเรื่องบางอย่างเช่นยี่ตีปีอะไรมาดองเรื่องนี้ในมองปรามอย่างนี้ชาวบ้านตัวโทรศัพท์ถ้าประดังถ้าเกี่ยบ้านตะโยกับใบในหลุมในทานในสก๊อตเซซานพุ่มตะพุกยังชาวบ้านเอากำลังเตะเป็นดมือแต่เป็นนัดเมื่อคืนมีลานกระเรงมุ้ยเหมือนนึกปรามเนี่ยปรอใบสไลปีแต่ลานกระเรงนู้คือมีปลูมุ้ยหนึ่งแต่กองมุ้ยคือกอดบานในใจทักกีจูกอดมาครองหลายดอกเมื่อตามโทรศัพท์ดิยิ่งจังขยมกับบานเอากำลังเต๋อให้ยิ่งชื่นกอดแมนคอดยึดคือยิ่งชื่นกอดตามเต๋อมาทุกการสะสู่ยิ่งจังไงดูขยมสมโพธิสนาการเปิลเพลงเปิลในเพลย์แปลว่าเฮียคือเพลย์เชลิงบุ้นจังขยมมองปั่มใบบางขยมมาดอจังกาสะส่วนนี้คือมีสมจบอลปีเปลี่ยนยาตาตะบงหลุดจังขมังจังก็ทาไอ้หายมาสะส่วนมาขยมมันบานเฟื่อไอ้คงในเตมิธีฉบับที่จังดาวเป็นไปมองปั่มใบเชี่ยขยมฉลองสลางมอกขยมมายามใบในปีที่จังมาดอคนใจรถมาเรียกาทาเมย์ขอดมาดูมาเถื่อกาสะส่วนจังไอ้จมือจังไปขยมจมือยมกบาลท่าโอ้ตานี่เฮ้ยได้ชิมมาจ้าได้เรียงสมัติกามุนจังปริญญามันเอาไปขนอกามุนนั่งยังบาลไปขนอกดิยังมาดอลปีนึงยมท่าตาไอ้ยังกามุนนั่งตาตัวก็เอามกจ่อนั่งมองผมใบมาไปปรามนดนักขนมน้องก็เอามกจ่อให้ยมก็เผาก็ทาเงือบกลางมาเนจังมาเขียวมาจั่งซอกอดมาเขียวแต่ไปจั่งซอกอดมาไกลมาดอกอดดาวหูกอดจังไกลมากอดดาวหูยังกอดตุบท่านนี้ชมนังไงชมนังเฮ้ย
อ๋อยัยมือขย่มขย่มเอียงมาดีมีนชิกาวุฒหัดแค่ตั้งใจนี่ไอ้ยามีนาเธอบาไปที่ให้เธอไอ้ชายตรองตรองได้อ๋อยัยมือขย่มอัดผมยัยขย่มก็เอากอดเงือบหมกหลังเงือบหมกหลังติดยังขย่มเธอได้เจ๊เงือบหมกหลังแต่ตัวกอดก็ดักหมกตัวเองขย่มทางได้เงือบหมกหลังเนี่ยไอ้สกอลอดเอียงมาดีนั่งมีนชิกาวุฒหัดแมนโกนขมิ้นยี่ยังชายตรองให้เธอไอ้ก็ได้คือตะการปัดบานเลยให้ขนมนุ๊กขยมกระไรใจมาวิ่งดาวแบบลำล้างมีนเนี่ยท่อมันเนี่ยเตะตะขยมทาเตะตะรีกาตะระลือดำใบดอกขยมใจเปียบทหัดเมียบทหัดยังไงจังขยมมีนกาจังใหญ่ทาขยมมีนกามุ้ยกี่หายทามีนกี่มาของเรียมขยมตีมุ้ยตีปีทาขยมต้องไปสำราดขาอ้าหายตารู้สึกล็อกใบมาทางแบบบทหัดขยมจังเปนุ๊กขยมบอกมากราบเป็นติ๊กคือเปนเดខ្ញុំតាចេញមកលោកស៊ឺសមេតនិយាយកាយឡៃគាត់បានសាក់សួរខ្ញុំប្រាប់ឲ្យគាត់សាក់សួរទៅហើយគ្មានប្រកាសប្រខំគ្មានចាប់ឲ្យផ្ដិតមានដៃប្រដៅទេបើផ្ដិតមានដៃប្រាប់ខ្ញុំណាទទួលម៉ោង 10:45 មីនិតលោកស៊ឺសមេតនិយាយកាយឡៃគាត់បានសួរចប់សួរចប់គាត់ក៏ឲ្យមកខាងក្រៅខ្ញុំមិនបានធ្វើអីទេតែព្រលឹមឡើងថាខ្ញុំវាយដំច្រំធាក់តោះសន្លប់ពី2ម៉ោងនៅម៉ោងដែលខ្ញុំដើរចេញនោះតែអស់លោកដែលរៀបចំគម្រោងនេះគឺប្រហែលជាអាចរឿងអីផ្សេងទី1ទី2ផ្លេចថាកន្លែងខ្ញុំមានកាមេរ៉ាសុវត្ថិភាពដល់ពេលខ្ញុំលោកអាបាលខេតគាត់ហៅទៅប្រជុំមានក្រុមប្រឹក្សាមានអាបាលរងមានអាបាលមានពលរដ្ឋរួមទាំងរូបខ្ញុំនិងជំនួយការម្នាក់ទៀតគឺដល់ពេលនោះខ្ញុំមានសេនការថាត្រូវតែប៉ណ្ណឹងដល់ពេលខ្ញុំមិនបញ្ចេញឈ្មោះអ្នកណានិយាយថាមិនបាច់ប៉ណ្ណឹងទេអត់អីប្រជាជនឆ្លោតត្រង់ទេបើជាក់មកវិញណាតែបាទគេស៊ើបដឹងថាកន្លែងខ្ញុំមានកាមេរ៉ាសុវត្ថិភាពអញ្ចឹងខ្ញុំបញ្ជាក់អញ្ចឹងឲ្យអស់លោកចាំមើលកាមេរ៉ាសុវត្ថិភាពខ្ញុំខ្ញុំមានថតមកទៀតបាទនេះជាការបកស្រាយរបស់មេបញ្ជាការកងរាជវត្តហាត់ខាត់ស្ទឹងត្រែងបាទអញ្ចឹងហេតុអីបានជាលោកបានធ្វើការបកស្រាយបែបនេះដោយសារតែខាងភៀកគីម្ចាស់ក្របីនោះបានចោតប្រកាន់ទៅលើមេបញ្ជាការកងរាជវត្តហាត់ខាត់ស្ទឹងត្រែងថាបានចាប់ក្របីមកគាត់មកហើយរួចហើយធ្វើបាបធ្វើទរណកម្មនៅក្នុងបន្ទាយបាទហើយរហូតដល់ថាវាយហើយសម្រាប់ខោអាវទៀតបាទអញ្ចឹងក្រោយពេលដែលការចោតប្រកាន់ពីភៀកគីខាងម្ចាស់ក្របីរួចមកខាងកងរាជវុធនេះត្រូវការបកស្រាយហើយត្រូវការបង្ហាញនៅរូបភាពដែលកន្លែងដែលថាវាយធ្វើបាបហើយបសាទខោអាវបាទអញ្ចឹងទេយ៉ាងណាក៏ដោយនេះជារឿងរ៉ាវនៅខាងខេត្តភៀកអេសានបាទហើយប្រជាពលរដ្ឋខាងម្ចាស់ក្របីនោះគឺគាត់ថាគាត់កំពុងតែនៅក្នុងមន្ទីរពេទ្យហើយនៅក្នុងមន្ទីរពេទ្យនោះហើយថាដោយសារតែការធ្វើទរណកម្មបានជាគាត់ទៅនៅឯមន្ទីរពេទ្យក្នុងគ្រោះបន្ទាន់បាទហើយអញ្ចឹងខាងកងរាជវុធហាត់នេះថាទៅពេទ្យមែនប៉ុន្តែមិនមែនដោយហេតុផលរឿងវាយទេគឺដោយសារជំងឺប្រចាំកាយរបស់គាត់បាទនេះគេជាការលើកឡើងពីម្ខាងបាទតែទោះបីយ៉ាងណាក៏ដោយយើងគិតថាឥឡូវនេះដូចជារឿងរ៉ាវហ្នឹងដូចជាចប់ទៅហើយបាទនៅរឿងរ៉ាវប្តឹងប្រដល់អីទៀតទេបាទព្រោះមកខាងចោតអញ្ចឹងទៅខាងនេះលើកឡើងចេះទៅបកស្រាយអញ្ចឹងហើយបានជាខ្ញុំចង់បានភាសាទាំងសងខាងដើម្បីឲ្យទូទាំងនិជនធ្វើការពិចារណាទាំងអស់គ្នាហើយមួយរឿងរ៉ាវជាក់ស្ដែងពីព្រោះខ្ញុំមិនធ្វើអត្ថាធិប្បាយឲ្យស៊ីជម្រៅក្រៅពីនេះទេពីព្រោះចង់បានបំផុតភាសាមកខាងឲ្យវាយុទ្ធធម៌ទាំងអស់គ្នាដើម្បីកុំឲ្យរងគ្រោះមកខាងខាងបាទអរគុណទូទាំងអ្នកជួយនៅលើនេះយើងសូមបញ្ចប់រឿងរ៉ាវពីរឿងប៉ុណ្ណឹងហើយក៏លេចទៅមួយខាងរឿងសេឡាម្ដងបាទសូមជឿចាតកតងទៅនឹងករណីបន្តទៀតដែលជាករណីរថយន្តបុកពីក្រោយម៉ូតូបណ្ដាលរងរបួសធ្ងន់ពីអ្នករថយន្តបង្កកិច្ចបាត់ស្រមោលម៉ូតូគប់ជ្រុងមួយគ្រឿងជិះពីអ្នកស្រាប់តែមានរថយន្តមួយគ្រឿងបើកទៅបុកពីក្រោយពេញទំហឹងធ្វើឲ្យម៉ូតូផ្លោងទៅកណ្ដាលថ្នល់ចំណែកអ្នកជិះម៉ូតូខ្ទាតទៅចិញ្ចើមផ្លូវធ្វើឲ្យបាក់ជើងម្នាក់និងដួលបាក់មុខហូរឈាមពេញខ្លួនចាពេញមុខម្នាក់គ្រោះថ្នាក់នេះបានកើតឡើងនៅម៉ោង2រំលងអធ្រាត្រចិញ្ចូវថ្ងៃ23មករាមុខវិទ្យាល័យបាក់ទូកផ្លូវលេខ169សង្កាត់វាវងខណ្ឌ7មករាសាស្ត្រីឃើញហេតុការណ៍ឲ្យដឹងថាម៉ូតូគប់ជ្រុងពណ៌ទឹកបិចជិះពីអ្នកពីត្បូងទៅជើងហើយមកដល់ចំណុចខាងលើក៏ស្រាប់តែរថយន្តធុនតូចមួយគ្រឿងមិនចាំម៉ាកទេគឺបើក្នុងល្បឿនលឿនមកពីក្រោយក៏ទៅបុកពេញទំហំម្ដាលឲ្យម៉ូតូផ្លោងទៅកណ្ដាលថ្នល់ចំណែកអ្នកជិះម៉ូតូខ្ទាតទៅចិញ្ចើមផ្លូវធ្វើឲ្យបាក់ជ
จึงขังดั้มนองมันเตี้ยใบมกโฮเชียมเป็นขลุ่นจะให้ใครไปได้การให้รถยนต์มังกอบรถบัตรฟอร์มาจำในรองระบุเตรรถยนต์ฟังครัวดักยอดเต็มเชียบ้ารีไอมาโต้หมดแพ้ยึดตระฟาตกเอาจ้าจะเตอการณ์ในบรรทออเตี้ยนี่คือเชียร์การณ์ในปลกอตัวการเนอประเทศไทยนั่งมาเลเซียเช่นบอกกรมหงน้อมเคลียร์หมกเตรียมเตี๋ยประวิงปลกอตัวการเนอประเทศไทยประมาณเชียงฟาร์มฝั่งเนี่ยเมียนปรอมเมียนเฟรย์บานน้อมเคลียร์เตอร์โปรโมพร้อมเนอหมกกรมหงนำไปเตรียมเตี๋ยโยกประหมกวิงฝั่งใต้กรมหงจินจูนไอวันดักเช่นเตอร์แตงกันดาวจบเตอร์ไฮจากเหตุการณ์ที่พี่แอบอ้างในวิลเลียมมองดับปีทั้งไงตั้งทั้งไงมาภัยปีมกราในมกรมหุ้นมรอยหกประบายเมนพาวเวอร์ฟลายคอเอลทีดีคือฝ่าวัชเรือเรือบรรณมดาลบรรจุนนังกรุบกรองปลกกอกไม้แต่ถือการในประเทศไทยนังประเทศมาเลเซียได้เมียนตีตั้งในประเทศเล็กมุยฮะพลื้อบากทมัยใกล้มหาวิทยแปลมันเรศพมตรีใบสกัดตั้งเมนเจคันเมนเจปลก็ประมาณเชียงฟ้าฝั่งเนี่ยได้เติบนังเวอร์ตลอดมองปีประเทศไทยบานดังท้าปุกเกเมียนฟรกมนาดในแคดกัมโพดนังแคดเปรย์เวงฮาปุกเกมันเนี่ยมันเนี่ยบานเช่นเบากรมหุ่นเบาประคันเลยนี่ออกประขนมมันเนี่ยจำนวนบนร้อยเจ็ดฝั่งดอลลาร์ชีประเสวาทลายรถกาบรรจุปลก็เติบทวีการในประเทศไทยภายในอิเล็กทรอนิกส์ปลกอบามันเจท่าปุกเกคือเมียนคเนียดับรำเนี่ยบันเชนน้ำหน้าตัวเฟอร์กาตามระยะเมกชอกรมหุ้นบริษัทประบายเมนพาวเวอร์ฟลายคอลทีดีเชียนเนี่ยจุนดำหน้าเชนเตอร์ประเทศไทยการปิดทางไอทีประบายมากราชนำพิปอนดับบุญคือเฟอร์กาภายในอิเล็กทรอนิกส์ใต้เปตดอลกรองเทปจะบ้าเชียดักปุกเกแต่เฟอร์กาจีเนี่ยรถตกตามห้างคุยเตี้ยวเฟอร์จีเนี่ยจูตกจูดกันจับตัววิ่งทว่าไอ้ปุ๊กเก้มันฟกเจ็ดข้างดำนางบานดักบันต่อยกตะดักในกระทานฝั่งนังมุ้ยได้เมียนอาเกี้ยฟังฟังประมาณจึงไฟฝึกจวนจะเตอร์หายกรอนแต่งี้ก็กรอนแต่งี้ก็กระจ่างบ่ากรอนแต่งี้ก็กระจ่างบ่าได้ไฮโปโลก็มันพร้อมทว่าการในตีนุเตะได้ฟ้าแต่คางกระหม่อมมนังเจนน้ำหนาคือบ้านอังท่ายกเตอร์ทว่าการในอิเล็กทรอนิกส์จะบรรโตมอกดำนางคางกระหม่อมบ้านบ่าวรถยนต์บรรโตเตี้ยจะน้อมยกเตยตุ่มแหละในขนมเปรย์หาน้อมเคลียร์รถกิจกรรมบัดออกประพบเราได้บรรทออเตี้ยท่าขณะได้ปุ่นแล้วก็แตงออกดังท่าเช่นเบากรมหุ่นบานน้อมเคลียร์รถกลางเงยเทือบรรดาอฟันตุ่มร่วมรถประบ้านที่รถยนต์ตลอดมาพนมเปิงวิ่งดาวที่รถยนต์เช่นปีกรงเทพมักดอมักดอพนมเปิงขนมมันแหน่จำนายปีรอยหาฝึกบาทหาเนี่ยได้เมียนละตะเพียบวิ่งจะให้เนี่ยได้มีลัตเพียบเวิร์มกวิ่งคือมีนเคลียแต่ดับปีเนี่ยแต่ปนน้องจำในใบเนี่ยมันต้อนบานเวิร์ตลอดมกวิ่งเตะโดยฟ้าแต่อดมีนพระอ้อยทะเลรถยนต์บานสมรัฐในเทือกกรรมกรสำนักฝันตุ่มร้องบานพระเวิร์ตลอดมกฝรกำหนัดวิ่งให้ในวิลเลียมมอกดับปีทั้งไงตรังทั้งไงมาเพย์ปีใครมากรานี่ปลก็บันทึกอำนาจมกปีประเทศไทยมกดอมกรมหุ่นครองกลุ่มน้องคือเตรียมตียกประกอบระบบปุกเกวิ้งปลุกประเต็งอ้อนุปุกเกฟอดแต่จ้องกาประเกยกมกเต๋ให้ฟับแต่เคยครมหุ่นบัดเฟียจะฝ่าจะนังมิ้นเชียงปีเนี่ยนังเนรถรมเหมาะมาโตมือเครื่องบันบ้ากรมเหมาะตือดอฟละยี่หาวครมหุ่นเจงให้เตอร์ปลก็ฮามคอดมันอ้อยดอกจานังเฟื่อกาดอกโหดบานก้นฟ้าทวีมวยจึงเก่าจาปีกรมเชียงนุ่งยกตกดะเปียบันดังนึกกระฟงการงี้ให้จ่าเรื่องนี้แหวนติดบ่าเราพนังชอชมสมชมเรียบจูนบัดไทม์ติดบาดกะลองเมานี่ประชีพประหลอดขมายบ่ยืมมวยจึงนู้นแต่ชังบอกนึกกรมหุ่นแดนน้อมปลกอตกราวประเทศนั้นยักยอบนะบาดให้เรื่องต่างอ่อนนี่คือกระทรวงการเงินจีนเนี่ยปีนัดเมื่อปีรัฐเพียบยี่ห้อระบบกรมหุ้นน้อมปลกอตะกราวประเทศบ้านชาวบ้านหลวงพ่องตามทอมมัดดากรมหุ้นแต่เมียนซึ่งน้อมปลกอตะกราวประเทศคือเกี่ยวกับกอลลุยนอตันเนียกี้จีนอย่างหอยบ่มพดดูจีนดอกปีเมื่อดอลลาร์มาตามช่วงบ่ายจีนดูจีนดอกเมื่อดอลลาร์มาดับใบเกี่ยวกับซึ่งบากรมหุ้นน้อมปลกอตะกราวประเทศบาดตำการตึกประได้ตำกอลในห้ได้เกี่ยสำหรับยกหมกตู้ตัวซองตัวลือปุลกอได้บาดบ้องตามยากาบอกประบาดนี้กรมหุ้นมร้อยหกสับประบายแมนพาวเวอร์สป라이คโอลทีดียื่นเหมือนดังทาตาประเทศกรมหุ้นกอดเบาสายยางนาตีไปปลุกกางห้องมียื่นกับบานพิเยี่ยมดับใบส้มจูบกับบุ๋มพลื้อปีดำนางกรมหุ้นได้ปัญไตคางดำนางกรมหุ้นบันบัดฟีให้มันดังจิตเตะตรงอย่างไม่
บ่บ่อดมีนานาเดิมพอนั่งบัดทวีบัดหายนั่งบัดหายมวยติดปุลกอคละแต่บานจูบขยมกอดแตงแต่เลือกลางทาในปีแรกกิมมุนงจะเจงเต้าคือกรมหุ่นแตงแต่อ้อยหมกนู้นึงกรมหุ่นมุนงจะเจงเต้าหายเต้าจำนายเลือเซว่าทัวร์พาสปอร์จำนายจะเลือไอเฟงเซนตีตึกประเดคลุนบานใช้บอลกี้นู้นไอสกับนาตุมันตั้งเชียงปรามโรยดลาเทตมอมหนึ่งบานจ่ายเชิงเต่าเนี่ยคละอ้อลุยเฮ้ยปันท้ายเหมือนบานจ่ายเชิงเต่าเตียนบ่าเนี่ยคละบานจ่ายเชิงเต่าเฮ้ยดอยกาบอกปลาบอกเกตีมุยคือกีบานบังฮัดกีบานบังเรียนกีปราบถาเนี่ยไปเลยเชิงเต่าประเทศนี้ประเทศนู้นเนี่ยหนึ่งทัวร์กาคางมุกเงี้ยนี่บ่าโดยที่ที่เขาจะได้โดยโอนโอนเมาเนี่ยมาต่อว่าใช่ไหมทาครูนึงเอาแต่ทัวร์กาคางอิเล็กทรอนิกส์ปันไตปิลแต่ตัดดอลซับแต่ตัดดอลไอ้ประเทศไทยออยก็แต่ทัวร์การจีเนี่ยผมเล่าตามหางหรือก็ไอ้ทัวร์การจีกรรมกรสำนองตัวเองบัดตอนนี้ให้ได้ทัวร์เอาปุลกอบัตรตึกจัดจังบัตรสันจีกรมหุ่นจังเอาการสลายจังเอาการกรุบปีปุลกอได้เกี่ยวเต้าตามระยะกรมหุ่นคล้วนกูปรับอ่อยตรองเต้าถ้าเต้าทุกข์ไอ้ดักอ่อยจอมกูดาวเต้าแบบไปพูดมีนปุลกอคละกอดเบื่อมีนจิมเนียงมาก้อนคละจิมเนียงอย่างเล็กตัวนี้กอดเจ๊กอดยุลคละคละคือไอ้เต้านงคละกอดอดมีนจิมเนียงไอ้ตัวเต้าสมนองกิจการสมนองโดยเฉพาะการมุ่งหนึ่งคังเอเจนซี่กรมหุ่นบอไทยได้มวยได้หมดปีไทยนั่งหมดดอสถานีขยมเลยได้กอดเนี่ยจิมเนี่ยตัดตู้ปุลกอปีกรมหุ่นมวยเตี้ยปุลกรมหุ่นลงศอกขมายนั่งดำไปไปชุนปุลกอต่อไอ้กองกอดกอดเนี่ยตัวตัวบาดดาวไปจับดำตัวตัวไอ้ในปราบเท่าไอ้ดาวเต้าจำเนียงไอ้ดาวไปขันน้อตัวตัวโยตระจำเนียงเสยคือยังบอกต่อคือครั้งกรมหุ่นไอ้เนี่ยปราบปุลกอตาในไปตัดดาวไทยในไอ้มุกเงี้ยในไอ้ตัดเธอนี่ครั้งตีจ่อมือกาคังมือคังดับบอลดับบอลกับไลน์กับซานที่ชอว่าดูก็เต้ากับไลน์นามวยแต่การเงินสมรุมดอลลาร์ปีอันนี้เพียบกับปุลก้อนจังดอลลาร์ปีกรมหุ้นนี่ตัวปรับกรมหุ้นไทยมวยเทียบแต่ตัวตู้ปุลก้อปีขมายังเต้าปรับตามแต่เนี่ยเรานี่คุณดักหมอจอมใหม่บอกไอ้เท่ากาคังไอ้คังมุกงี้ชีไอ้กี้ฟังก์ชันชีไอ้ยังไงแล้วคุณดาวจอมไหมบ่าดาวตีบอมพอดประเทศกรมหุ่นเดินสกมัยก็เบาทางกรมหุ่นเดินถ่ายดาวปีโยปุระกอตัดดอลตัวเอากรมหุ่นนุ้งสามตัวกรมหุ่นดาวแล้วนะคุณตัวโยนี่ไอ้ตัวอะไรเนาะตัวถือการกรรมก่อดาวกรรมก่อสามตัวปุระกอเนี่ยไม่ก็โยนยังตัวดากรรมก่อสำนองจังก็เปรียบไปในทางเป็นทางจังนะบ่าเรื่องราวจังดาวที่ผมพูดครั้งปุลกอต่างอ้อนุบาลรถเจงปีกรมหุ่นนึงต่างอ้อแล้วกรมหุ่นไทยเนาะหมดดังกรมหุ่นเนี่ยแต่ไม่ย่อยซองบ่าไปพวกปุลกอต่างคณะเต่าอัดจำจำนี้บอกก่อนได้เพียบปีนี้เต่าก็รถเจงบ่านี่จะไปหาได้ปุลกอขมายกับลองมกจันจูบจังบ่าได้คลาติสปุลกอขมายยืนคลาติสกอดอดเมียนกรมหุ่นได้กอดฉลองแดนครูนไอ้ตัดฟื้นการเงินนั้นคลาตัดทื่อจีโอปกี้ยังเต้าคลาจีสมนองด้วยคลาตัดใบพลายเชยกี้เต้าบ่านี่กราวปปอนกรมหุ่นบ่าจังเมียนไอ้กราวปีปีเชียร์ปวดรอดครูนไอ้ได้เต้าไตปีจารณาเต้าคิดเอเวนช์ง่ายเต้เหมือนแมนจีโอปีกี้ต่างอ่อนเต้ถ้าตาเก็บแบบมวยยืนนั้นด้วยสมนองได้ยืนจังเต้าอ่อนจนการเปรียคลาเกิดล้วนไอ้บองปอนปวดรอดทำไมเกิดล้วนไอ้จ้ะจำได้ดังบ่อยยืงปนังตีรวยหายสับตะกี้เปรียบท่าแม่ชมออยตนเนาะออยตะบักยุนฮ้ออืมแต่จะบักเกิดล้วนไอ้พ่อนะช่วยไอ้จำเนียนยันน้องออติบันที่เกิดเปรียบตะออยบักยุนฮ้ออ่านั่งตีฮ้อยนะมาคุณไอ้เชื่อแต่สำนองตีปนได้กี่เปรียบตีนี่แต่ชมออยตะถือกาคังปะเทียนกรุบกรองจงกามุยคือเมียนพลายจงกานั่งรอบป้อนให้ตาหายยืดแต่ทัวจิปเทียนวันให้สู้ครูนไอพ้องท่าตาแต่ซ้อมอัดไปเลยยืดเต่าเพลียมกี่เอาเธอปเทียนอย่าง
มาจนกาเปียคลาคือยกอ่ะเปียไปกาเงียทมบมพดกาเงียละอบมพดนำไปเบายืงไงมาอันนั้นเมียนแต่ยืงที่นำไปบัญชีตราบท้าเกณฑ์นึกเบาตัวมันเบาแต่กึศล้วนไอพองบ้านต่อแล้วนี่พอต่อตัดเตี้ยพอเรื่องนึงเออชมหลอบชั่วปุ๊กเก็บหยาบขยมบัญชีใหญ่เวรเรื่องนึงติดเต็มจ้าโจตือการในบรรทออเตียนนี่คือกรุธนาจราจรจนเจียดชันบารจุนตรลับกร้อยอัดฟิโยบกนังมาโตพลองตือบกนังรถจุนบรรดาเอร้องระบบทุนรถจุนเลดฟีออเอชใบร้อยบักบอได้อยู่ดาวจุนเจียดชันบักเช่นปีขนองรงจะลื่นเฟลวบักบัตรลับกร้อยว้าเธอเอามาโตจับฟังอัตวันจุลตือบกเลือกกองบกจำเฮียงช่วยพลองบอกนั่งรถยนต์ร่องระบบถนนกรุธนาในบานกาลาในมองใบดับในเทอร์ฟีทั้งไงมาภายปีมากระในมุกฟะก้าวิเชลัยลิ้นกกวิ่งพลื้อเล็กมาป้อนประมวลรอยแปดประมวยพุ่งพนมเป็นทำไมฟังกัดพนมเป็นทำไมคันแฟนส่องจนรองครูมันเตอร์บานสโกอัตตาฟญานจ่านุเตะดาวมนเปิดอากาศให้ฝ่าไฟปรับท่าเขินชิมาโตฟิติพลัสปอกระห้องมาในไอ้ผู้ดำเนินปีเลตการ์ฟรอปนี่ชิมรถยนต์เลดฟิOX เบรย์ปอสกอได้จิกเนปีเนี่ยจิจุนจิตเช่นเติบนังบางเช่นพิรงจะในจิตกลางกระหายบักบอฟรอบคเนียหากน้องระเบือนเลื่อนฟรับแต่รถยนต์นังบัดช่วยจะหลับกร้อยจะดาวอัดเมียนสิโยตีเพื่อเอาเนี่ยบักมาโตนังกดจับฟรังเหมือนต้อนชิโรเติบบกช่อมกองมกจำเพียงภายในแข่งช่วยในรถยนต์บรรดาเนี่ยบักมาโตนุดูบักในรถยนต์รองระบบทุ่งนจารีไอรถยนต์เว้นคือกระปัตเฟียมกจำเฮงขังช่วยกลายเป็นการให้จนรองครูสถาบันบอมป์โอนยกตือคลินิกไอกระชุนนำใบพิเศษบ้านบรรทออมกจนเจ็ดชั้นบ้านบ้ารถยนต์ถือทุกการจ่อจ้าจมูกจนรองครูดาวเจนทลายพิเศษบ้านนั่งชูชูมาโต้ดำใบบรรจับเรื่องในกลายการให้จ้าบ้าแล้วนี่ดาวมองตาหายป่ะมุนนั่งยืนสมแยสมสาใครมวยชั้นบาดซาใครมวยนี่มันนี่สมบัติเจ็บปัดไทม์ขังจันเรจันเรเลือกอดบานปัดไทม์มุมมิ้งกอดทาตามปัดเต้ามันเมนจักทนำจักสรางนู่พลันยกมอโตตีกอดปราบทาคือเมียนบ่รอปีเนี้ยจีมอโตดาจีมอโตคืนสตรีวีขมิ้งสะอาดฉันโยมาจูสร้างที่ดอจักโยเต็มดอกว่าจักโยให้อดโยไอตีจักให้จีโมโต้บัดเต้าดอกจีโมโต้บัดเต้าดอกเปิดคือกวาดสร้างนั่งเช่าหนึ่งดอกกวาดสร้างเช่านั่งคือน้องสร้างนั่งคือเชียมปิ้งนะคุณน้องสร้างนั่งปันใต้มันดังจะเชียมไอมันดังจะเชียมไอจักให้ปันใต้เนรีนุ่งเนรีไว้ขมิ้นนุ่งกระไรจักนั่งคือจบหมดจบแล้วนั่งเวียนมันดังที่ยังไม่แต่ตรงเรื่องหนึ่งจังเวียคลายตีมุ้ยเวียคลายจะท่าเวียบูมสร้างเวียคืนยาใส่สะอาดจังเต้าบูมสร้างโยบีเนี่ยนาการเอได้เชียร์ไม่จ้าจังก็ไม่เต้าจะเคลียร์เต้ามันงอบบัดให้บ่าแล้วเวียนเมียนใบจังไหนให้ซอยฝรั่งคนนั่งเหมือนบ้านบ้านเฟอร์บ้านเนี่ยก็เหมือนดังดังยังไม่ที่มันจะเต้าจะเลี้ยงจังเต้าบ่าจังมาซ้ำมันนี่คือเนี่ยเนื้อคางจันเรลือนั่งเมียนกาพยัคฆ์คลังเหมือนเต้นแต่ตอนของปีปัญหาเรื่องนั้นบางมันก็ไปเจาะปัทไทม์ปนังบัดเฮยนู่ซาโต้พลาซาเนื้อสังกัดตัวสังแก่กรมบัญชีบกเนื้อตีนู่กอดปราบทากอดสับทั้งไงนี่คือบังเพลิงขนมหมักไข่นั่งบังปีดองมันในจักรละไข่กอดบังหมัดดองแล้วกอดเนี่ยรู้เนื้อขนมซานั่งเหมือนเตะเห็นนั่งคือซาก็ส้มเตาคางกับเทียนซาเอาเตินเยี่ยจมูกคางเพลิงส้มมาแค่บองมาดองบ่าอัดบองกะละกะละแค่มาดองทีจังส้มมาแค่บองมาดองนี่เนื้อซาโต้ปลาซาเนื้อตัวสังไก่บ่าคันคันจะใส่แก้วบาดหายตีปีซาหมกปีคางแคดกับปุงฉนังหมกปีซาเลือแคดกับปุงฉนังกัดทาเนี่ยซาเลือแล้วกัดลุเฮือหรือเพลาสตูแต่ดาวมันรวยบ่ายจังกอดจองสนาส้มอ้อยคางอัญญาโทเนื้อคางซาเลือนึกเรียบจอมสนับทนอบเนื้อซาเลือพองไปพูดเนี่ยลุกกอดลุกเฮียเจนบอกเพลาดอดเมียนกะไรตาเทบ่ายนี่จะซาใครบอกไปน้องบ่ายแล้วนี่เนื้อเมียนซาเตี้ยปนแต่แล้วสมเปรย์สำหรับไต่จันบ่ายไต่เตี้ยจึงเวิร์ลมุกจุกเนี่ยประต่อเทียบ